శివుని 108 నామాలు అర్థాలు. ఆశుతోషుడు అన్ని కోరికలను వెంటనే తీర్చేవాడు. ఆదిగురువు మొదటి గురువు. ఆదినాథుడు మొదటి స్వామి. ఆదియోగి మొదటి యోగి. అజ పుట్టుక లేనివాడు. అక్షయ గుణ అంతులేని గుణములున్నవాడు. అనగుడు వంక పెట్టలేనివాడు. అంతదృష్టి అంతులేని దృష్టి కలవాడు. ఔగాదుడు ఎల్లప్పుడూ ఆనందంలో రమించువాడు. అవ్యయ ప్రభు అంతము లేనివాడు. భైరవుడు భయము దూరము చేసేవాడు. బలనేత్ర నుడిటియందు నేత్రం కలవాడు. భోలానాథుడు అమాయకుడు. భూతేశ్వరుడు పంచభూతాలపై ఆధిపత్యం ఉన్నవాడు. భూదేవుడు భూమికి అధిపతి. భూతపాలుడు భూతములను రక్షించువాడు. చంద్రపాలుడు చంద్రునికి అధిపతి. చంద్రప్రకాశుడు చంద్రుని శిఖపై ధరించువాడు. దయాళుడు కరుణతో నిండినవాడు. దేవాదిదేవుడు దేవతలకే దేవుడు. ధనదీపుడు ధనానికి అధిపతి. ధ్యానదీపుడు ధ్యానానికి అధిపతి. ద్యుతిదారుడు ప్రకాశానికి అధిపతి. దిగంబరుడు ఆకాశాన్ని తన వస్త్రంగా చేసుకున్నవాడు. దుర్జనీయుడు తెలుసుకోవటం కష్టమైనవాడు. దుర్జయుడు ఓటమి నెరుగనివాడు. గంగాధరుడు గంగను తనపై మోయువాడు. గిరిజాపతి గిరిజకు పతి. గుణాగ్రహుడు గుణాలను అనుకరించువాడు. గురుదేవుడు దేవునితో సమానమైన గురువు. హరుడు పాపములను హరించువాడు. జగదీశుడు జగత్తుకి అధిపతి. జరాదిష్మనుడు బాధలను తొలగించువాడు. జటి జడలుగా ఉన్న జుట్టు ఉన్నవాడు. కైలాసుడు శాంతిని ప్రసాదించువాడు. కైలాసాధిపతి కైలాసానికి అధిపతి. కమలాక్షణుడు కమలముల వంటి కన్నులు కలవాడు. కాంతుడు ఎప్పటికీ ప్రకాశించువాడు. కపాలి కపాలమాలను మెడలో ధరించువాడు. కొచ్చడయ్యాన్ పొడుగు జడలున్న స్వామి. లలాటాక్షుడు లలాటము పైన కన్ను ఉన్నవాడు. లింగాధ్యక్షుడు లింగాలకు అధిపతి. లోకంకరుడు 3 జగత్తులను సృష్టించినవాడు. లోకపాలకుడు లోకాలను రక్షించువాడు. మహాబుద్ధి గొప్ప జ్ఞానము కలవాడు. మహాదేవుడు దైవాలలోకెల్లా గొప్పవాడు. మహాకాలుడు కాలానికి అధిపతి. మహామాయ మాయలలోకెల్లా గొప్పదైన మాయ. మహామృత్యుంజయుడు మృత్యువును జయించినవాడు. మహానిధి గొప్ప నిధి. మహేశ మహోన్నతమైన దైవం. మహేశ్వర దేవతలకు అధిపతి. నాగభూషణ పాములను ఆభరణములుగా ధరించినవాడు. నటరాజు నాట్యకళలో మహారాజు. నీలకంఠ కంఠము నీలము రంగులో ఉన్నవాడు. నిత్యసుందరుడు ఎల్లప్పుడూ సౌందర్యముతో ఉండువాడు. నృత్యప్రియుడు నాట్యమును ప్రేమించువాడు. ఓంకారుడు ఓంకారనాదమునకు మూర్తి. పాలనాహరుడు అందరినీ కాపాడువాడు. పరమేశ్వరుడు దైవాలలో అగ్రగణ్యుడు. పంచత్సరుడు తీవ్రమైనవాడు. పరమేశ్వరుడు దేవతలలోకెల్లా గొప్పవాడు. పరంజ్యోతి గొప్ప కాంతి. పశుపతి జీవాలకన్నిటికీ అధిపతి. పినాకిని చేతిలో విల్లు ఉన్నవాడు. ప్రణవుడు ఆదినాదమైన ఓం శబ్దమునకు మూలమైనవాడు. ప్రియభక్తుడు భక్తులందరికీ ప్రియుడు. ప్రియుదర్శనుడు ప్రేమపూరిత దృష్టి కలవాడు.
పుష్కరుడు పోషణను ఇచ్చువాడు. పుష్పాలోచన పుష్పముల వంటి కన్నులున్నవాడు. రుద్రుడు గర్జించువాడు. రవిలోచన సూర్యుడికి కన్నుగా కలవాడు. సదాశివ అతీతుడు. సనాతనుడు శాశ్వతమైనవాడు. సర్వాచార్య అత్యుత్తమ గురువు. సర్వశివ శాశ్వతమైన స్వామి. సర్వతపనుడు అందరికీ గురువు. సర్వయోని శాశ్వతమైన స్వచ్ఛత కలవాడు. సర్వేశ్వరుడు సర్వమునకు అధిపతి. శంభో శుభప్రదుడు. శంకర దేవతలందరికీ అధిపతి. శాంత స్కందగురువు. శూలినుడు సంతోషం అందజేసేవాడు. శ్రేష్ఠ చంద్రునికి అధిపతి. శ్రీకంఠ ఎల్లప్పుడూ స్వచ్ఛత ఉన్నవాడు. శృతిపక్ష త్రిశూలం ఉన్నవాడు. స్కందగురువు వేదాలను అందజేసినవాడు. సోమేశ్వరుడు శుద్ధమైన శరీరం కలవాడు. సుఖద సుఖాలను ఇచ్చువాడు. స్వయంభు స్వయంగా సృష్టించబడినవాడు. తేజస్విని కాంతిని ప్రసరించువాడు. త్రిలోచన 3 కన్నులవాడు. త్రిలోకపతి 3 లోకాలకు అధిపతి. త్రిపురారి అసురులు సృష్టించిన 3 లోకాలను ధ్వంసం చేసినవాడు. త్రిశూలి త్రిశూలం చేతనున్నవాడు. ఉమాపతి ఉమకు పతి. వాచస్పతి వాచస్పతి వచనానికి అధిపతి. వజ్రహస్త చేతిలో వజ్రాయుధం ఉన్నవాడు. వరద వరాలను ఇచ్చువాడు. వేదకర్త వేదాలను సృష్టించినవాడు. వీరభద్ర విశ్వానికి రారాజు. విశాలాక్షుడు విశాలమైన కన్నులున్నవాడు. విశ్వేశ్వరుడు లోకాలన్నిటికీ అధిపతి. విశ్వనాథుడు లోకనాథుడు. వృషవాహనుడు ఎద్దుకు వాహనము చేసుకున్నవాడు. విరూపాక్షుడు వాలుగా ఉన్న కన్ను కలవాడు. మృత్యుంజయ మరణాన్ని జయించినవాడు. ప్రజాపతి అన్ని జీవులకు ప్రభువు.